এন হঅতে দেরি, কুতুবুদ্দিন বখতিয়ার কাকি কিতাবর মাঝে লেখেদ্দে, যা ফাওনা আছিল মোহরানা বিয়াগ্গিন আদায় গরিয়েরে বিবি ইবারে তিন তালাক দি ফেলাইয়্যি, তোঁয়ার হারনে আজিয়া আঁই নবীর উফরে তিন রাইত ফইয্যন্ত দরুদ শরীফ ফরি ন ফারি দে। ও মহিলা, আঁত্তু তোঁয়ারে দরহার নাই, এন হইয়েরে তালাক দি ফেলাইয়্যি। অনেক বছর ফইয্যন্ত শাদি ন গরে, লাস্টে যাইয়েরে আবার শাদি গইজ্জে দে। আঁর কুতুবুদ্দিন বখতিয়ার কাকি এদিন অইতে লই আবার দরুদ শরীফ ফরা আরম্ভ গইজ্জে দে। আঁর নবী কবুল গইজ্জে, আল্লাহ ইবারে কবুল গইজ্জে। ইবা যখন দুনিয়াত্তুন বিদায় লর, মাওলানা আবু সাঈদরে ডাক দিয়ে, ও মাওলানা আবু সাঈদ, আঁই তো দুনিয়াত্তুন যাইয়ুম গই, আঁর জানাজার নামাজসান ফরাইবা দে উগ্গুয়া ভালা ইমাম চাইয়েরে। ইবাত্তুন আমল বাঁচবা। আমল গরের, প্রতিদিন কোরআন শরীফরে এক খতম দিতো, উগ্গুয়া উগ্গুয়া খতম আদায় গইত্তো, হদে ডেইলি 300 রাকাত নফল নামাজ আদায় গইত্তো। কিতাবর মধ্যে রেকর্ড আছে, এডে বেকর ভিতরে আছে অবা, উজুত্তানও আছে, খুলিয়েরে ফরিত ফারিবো, অনরা ফরিত নাইলে উজুত্তারা ফরিত ফারিবো। এবার চলি আইয়ন, আঁর কুতুবুদ্দিন বখতিয়ার কাকি, ইবা ঘুম যাইবার আগে ঘুমর বিছানাত 100 ন, 200 ন, 1000 ন, 2000 নয়, আঁর নবীর উঅর মুহাব্বত গরি 3000 বার দরুদ শরীফ পাঠ গইত্তো। বড় গরি হন সুবহানাল্লাহ। উজুরে দরুদ শরীফ হন্নু ফইত্তো দে, ইবাও কিতাবত আইন্যে। উজুরে ফইত্তো দে, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদিন আবদিকা ওয়া নাবিয়্যিকা ওয়া হাবিবিকা ওয়া রাসূলিকান নাবিয়্যিল উম্মি ওয়া আলিহি ওয়া সাল্লিম। এদ্দুর লম্বা দরুদ শরীফ ইবা ঘুম যাইবার আগে হ হাজার বার ফইত্তো? 3000 বার পাঠ গইত্তো দে। আঁর কুতুবুদ্দিন বখতিয়ার কাকি জীবনর মাঝে তরক ন অয়, সেরেফ শুধুমাত্র নতুন নতুন শাদি গরি, বিয়ে গরি, তিন রাইত ফইয্যন্ত দরুদ শরীফ ফরি ন ফারে। আঁর কুতুবুদ্দিন বখতিয়ার কাকির উগ্গুয়া মুরিদান, যার নাম হলো হযরতে রইস আহমদ রহমতুল্লাহি তাআলা আলাইহি। রাতিয়া যখন ঘুম যার, খাবত দেখে দে এক্কান আলিশান মহল, এত সুন্দর এক্কান নুরানি ঘর। ওই ঘর ইয়ানর সামনে আজি অনরা যেইভাবে আল্লার ঘরত আইয়েরে বইস্যন, হদে আঁই দেখিলাম দে ওই মহলর সামনে হাজার হাজার মানুষ, ইতারাত্তুন ফুছার লইলাম দে, ও ভাই, তোঁয়ারা ইয়ান দি কিয়ল্লা এন গরি বই রইয়্য? হদে রইস আহমদ রহমাতুল্লাহি তাআলা আলাইহি, আঁরা বইস্যি দে কিয়ল্লা হইতারন নি? আজি যিয়ান নুরানি ঘর দেইখতে লাইগ্যো, ওই আলিশান মহলর ভিতরে আঁর মদিনার রসুল তশরিফ আইন্যে, আঁরা বিয়াগ্গুন আইস্যি দে আঁর দয়াল নবীরে চাইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আঁরা নবী চাই নাকি ন চাই? চাই। মহব্বত হন চাই তইলে, বল রে আকাশ বল, বল রে বাতাস বল, আমার ঘরে দয়াল নবী কবে আসবে বল, আমার ঘরে দয়াল নবী কবে আসবে বল, বল রে আকাশ বল, বল রে বাতাস বল, আমার ঘরে দয়াল নবী কবে আসবে বল, আমার ঘরে দয়াল নবী কবে আসবে বল। সালাতুন ইয়া। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। আরো বড় গরি হন না আমিন। এডে আঁর নবী তশরিফ আইন্যে দে, হদে জি। ওবা, আঁই কি চাইত ফাইজ্জুম না? হদে আইয়ো না, এডে তো ঢুকিবার সুযোগ নাই। ও দরজার মাঝে তিয়াই রইয়্যে দে, হদে ইবা হন চিনো না? হদে ইবা হন? ওমা, এত সুন্দর মানুষ ইবা হন, ইবারে তো আঁই এডে আঁর এলাকাত ন দেখি। হদে ইবা অইয়্যে দে আঁর নবীর সাহাবী হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। বড় গরি সুবহানাল্লাহ। ইবা অনুমতি দিলে তারপর ভিতরে ঢুকিত ফারিবা। এই যিবা যার, অ্যাপ্লিকেশন, দরখাস্ত যখন পেশ গইজ্জে, হঅ তুঁই থিয়ো নি, আঁই এক্কিনি আগে ভিতরে যাই আঁর নবীত্তুন ফুছার লই। আঁর নবী এজাজত দিলে, অনুমতি দিলে, পারমিশন দিলে তোঁয়ারে ভিতরে ঢুকাইয়ুম। এইভাবে একজন একজন গরি ঢুকের। হযরতে রইস আহমদে হদ্দে, আঁই যহন বাড়ি ইয়ানর ঢাকত যাই, আব্দুল্লাহ ইবনে মাসউদরে সালাম গইজ্জি। ও নবীর সাহাবী, সাহাবী মানি বুইজ্জন তো বা, যারা আঁর নবীর পিছে পিছে জীবন হাডাই দি ফেলাইয়ে, বড় গরি সুবহানাল্লাহ। অনেক ভাই অলে সাহাবায়ে কেরাম অলরে মন্দ হয়। ইয়া দেহা যায় তো অনেকে স্পিকার ধরিয়েরে সাহাবায়ে কেরাম অলরে গালি দেয়, বড় গরি হন নাউজুবিল্লাহ। ও ভাই, সাহাবায়ে কেরাম অলরে গালি ন দিয়ো। ইতারা দুনিয়ার মাঝে ঘর ন চায়, বাড়ি ন চায়, সম্পদ ন চায়। আঁর নবীল্লা হাইন্দে দে, নবীরে মুহাব্বত গইজ্জে দে। আঁর রসুলরে কাফের অলে মক্কা শরীফ থাইকতে ন দে। আঁর নবী হিজরত গরি মদিনা শরীফর মাঝে তশরিফ আইন্নে দে। মুসলমান বেগ্গুন মক্কা শরীফত্তুন মদিনা শরীফ চলি আইস্যি। ঘর বাড়ি ফেলিয়া গিয়ই, ব্যবসা বাণিজ্য বিয়াগ্গিন ফেলি আইস্যি, বউ ফোয়া রাখি আইস্যি, আত্মীয় স্বজন বিয়াগ্গুনরে ফেলাই মদিনা শরীফত চলি আইস্যে দে। নবীরে, নবী, আঁরা কিছু ন চাই, কিছু ন চাই, শুধু অনরে চাই দে, বড় গরি হঅ, সুবহানাল্লাহ। এইরকম নবীর সাহাবী হযরতে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু সালাম গইজ্জে, হুজুর, আঁই এক্কেনে ভিতরে ঢুকিত ফারিবুম না, আঁর নবীরে চাইবাল্লাই? তুঁই অপেক্ষা গরো, আঁর নবীত্তুন আগে অনুমতি আনি। ঢুইক্কি, ইয়া রাসূলুল্লাহ, কুতুবুদ্দিন বখতিয়ার কাকির উগ্গুয়া মুরিদান, হযরতে রইস আহমদ, অনর লই সাক্ষাৎ গরিবাল্লাই চার। ইবারে ভিতরে আইন্নুম না? আঁর নবী হদ্দে এহন সময় নাই, ইবাত্তুন আরো কিছুদিন বাকি আছে, ইবারে ন আইন্নো আজিয়া। হদ্দে কিয়া? ইবারে এক্কান দায়িত্ব দিলাম, ইবারে হইবা দে, ইবার মুর্শিদ কেবলা কুতুবুদ্দিন বখতিয়ার কাকি প্রতিদিন রাতিয়া আঁই নবীল্লা কিছু তোহফা হাদিয়া ফাটাইতো। আজিয়া তিন রাইত গুজরি গিয়ই, আঁই নবীল্লা হাদিয়া ন ফাটার, কিন্তু হাদিয়া কি ইয়ার নাম ধরি ন হয়। বড় গরি সুবহানাল্লাহ। ইয়ার নাম ধরিয়েরে ন হয়, ইবে 3000 বার দরুদ শরীফ ফইত্তো রাতিয়া রাতিয়া, ন হয়। আঁল্লা হাদিয়া ফাটাইতো, ইয়া তিন রাইত গুজরি গিয়ই, আঁই নবীল্লা হাদিয়া ন ফাটার। ও আব্দুল্লাহ ইবনে মাসউদ, রইস আহমদরে হইবা দে, ইবার মুর্শিদ কেবলার কদম মুবারকত যাই, কি প্রবলেম, কি সমস্যা, আঁই নবীল্লাই হাদিয়া তোহফা কিয়াল্লা ন ফাটার, ইয়ান এক্কেনে জিজ্ঞাসা গরিয়েরে আইস্তো হন। আঁর নবীর সাহাবী আব্দুল্লাহ ইবনে মাসউদ রইস আহমদর হাঁছে আইস্যি, ওয়া রইস আহমদ, আঁর নবী অনুমতি ন দে, আঁর নবী পারমিশন ন দে, আঁর নবী হইয়ে দে, তোঁয়ারে তোঁয়ার মুর্শিদ কেবলার কদমত যাইবাল্লাই, তোঁয়ার মুর্শিদ কেবলা আঁর নবীল্লাই প্রতিদিন রাতিয়া হাদিয়া ফাটাইতো, তোহফা ফাটাইতো। আজিয়া তিন রাইত গুজরি গিয়ই দে, আঁর নবীল্লাই হাদিয়া তোহফা ন ফাটার, কি হারনে ন ফাটার, ইয়ান এক্কেনে জিজ্ঞাসা গরি আইয়ো। রইস আহমদ আশ্চর্য গিয়ই। ও আব্দুল্লাহ ইবনে মাসউদ, হদ্দে তোহফা মানে কি? আঁর নবী আঁরে নাম ধরি ন হয়, শুধু তোহফা হাদিয়া এতটুকু হইয়ে দে, ইয়ান তোঁয়ার মুর্শিদ কেবলাত্তুন জিজ্ঞাসা গরিবা। এন হনর ফরে স্বপ্ন ভাঙি গিয়ই। ও বুকাই তো বিয়াগ্গিন ঘুমর ভিতরে দেইক্কি দে না, আঁর মুর্শিদ কেবলা তিন দিন ফইজ্জন্ত আঁর নবীল্লা হাদিয়া ন ফাটার দে, আঁই এক্কেনে ফুছার লইয়ুম বই কি হাদিয়া। ফজরর নামাজসান আদায় গরি সরে সরে কুতুবুদ্দিন বখতিয়ার কাকির দরবারত চলি আইস্যি, সালাম গইজ্জি, কালাম শুরু অইয়্যে। ও রইস আহমদ, কিয়াল্লা আইস্যো দে? হুজুর, আঁই রাতিয়া খাবত দেইক্কি, স্বপ্নত দেইক্কি, আঁর নুরুন নবীরে। এন হতে দেরি, কুতুবুদ্দিন বখতিয়ার কাকি বইড়াত্তুন তিয়াই গিয়ই, নামাজ ফরন দে, ইয়াকিফু কামা ইয়াকিফু আলাস সালাহ। এন গরিয়েরে তিয়াইয়া, আত বাঁধিয়েরে, হদ্দে আঁর নবীরে দেইক্কন দে, হদ্দে আঁর নবী বরাবর যাই ন ফারি। নবীরে দেইক্কে দে, এন্ডিল্লা সাহাবীরে দেইক্কি। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। واللہ میرے چشمِ عالم سے چھپ جانے والے، میرے چشمِ عالم سے چھپ جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ صلاۃ یا ہے روم کی زمیں اور قدم رکھ کے چلنا، ارے سر کا موقع ہے او جانے والے، ارے سر کا موقع ہے او جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ صلاۃ یا আঁর নবীর সাহাবিরে দেইক্কি তো আঁরে ঢুইকতে ন দে। কিয়া? তুঁই আঁর মুরিদ, আঁই তোঁয়ারে সবক যিন দিয়ি, সবক কি ভালা গরি ফালন ন গরো না, ফাট ন গরো? হুজুর, অনে যেন গরি চইত্তো, হেন গরি চলি। আতিক্কা আঁই নবীর সাহাবিরে দেখিয়েরে আনন্দর ঢেউ মারি গিয়ে অন্তরর মাঝে, আজি নবীরে চাইত ফাইয়্যি। আঁই চাইত ন ফারি, আঁরে আবার দায়িত্বক্কান তুলি দিয়ে। কি দায়িত্ব? আঁর নবী হইয়ে দে, অনে নাকি প্রতিদিন রাতিয়া ঘুম যাইবার আগে আঁর নবীর লাই কিছু হাদিয়া ফাটাইতান, তুহফা ফাটাইতান। বড় গরি হঅ না সুবহানাল্লাহ। তো আঁর নবী হইয়ে দে আজিয়া বলে তিন রাইত গুজরি যার গই দি, অনে নবীর লাই হাদিয়া তুহফা ন ফাটন। এন হইতে দেরি কুতুবুদ্দিন বখতিয়ার কাকি দুনো চোগর ফানি ছাড়ি দি রু রু গরি কাঁদি উইট্টে। ও রইস আমুল্লা, ইক্কিনে আঁর বুকত বাজো না, এন গরি বুকত বাজাই লই। আঁর নবী হাদিয়া মানি কি হইয়ে দে, ইক্কিনে আঁরে হঅ না, হুজুর নাম ন হই, নাম ন হই। হদ্দে ন হয়। তবে আজিয়া 3 দিন অই গিয়ই, অনে আঁর নবীর লাই হাদিয়া ন ফাটন দে। এন হইতে দেরি হযরতে কুতুবুদ্দিন বখতিয়ার কাকি বুঝিত ফারি গিয়ে দে। অবুক, আঁই তো প্রতিদিন রাতিয়া আঁর নবীর উপরে মুহাব্বত লই 3000 বার দরুদ শরীফ পাঠ গইত্তাম। আঁই বিয়ে গরি, শাদি গরিয়েরে আজিয়া তিন রাইত ফইয্যন্ত দরুদ শরীফ ফড়ি ন ফারি। অবুক, 3 দিন ফইয্যন্ত দরুদ শরীফ ফড়ি ন ফারি দে। এই হবর ইয়ান আঁর নবীর হাছে আছে না নাকি নাই? কিয়া? দরুদ শরীফ ফইল্লে আঁর নবী উম্মত ইবারে চিনে নাকি ন চিনে? আঁর নবী হদ্দে আঁই চিনি, ওয়া আরিফুহুম, তুঁই হন, তোঁয়ার বাফরে, তোঁয়ার দাদারে, তোঁয়ার 14 গুষ্টি বিয়াগ্গুনরে আঁই নবী চিনি। আঁর নবী চিনি ফেলাইয়্যি, উম্মত ইবারে নবীয়ে মুহাব্বত গরে। ও রইস আহমদ, আঁর নবীর উপরে আঁই প্রতিদিন রাতিয়া ঘুম যাইবার আগে 3000 বার দরুদ শরীফ পাঠ গইত্তাম দে। ও বাজান, আজিয়া তিন রাইত অই গিয়ই, আঁর নবীর উপরে দরুদ শরীফ ফড়ি ন ফারি। আঁর নবী হাদিয়া মানি, তুহফা মানি হতা ইয়ান হইয়ে দে। হুজুর, আঁই বুঝি ন ফারি, দায়িত্ব তুলি দিয়ে মাথার উঅর, দায়িত্ব পালন গরিবার লাই আইস্যি দি। এন হইতে দেরি, কুতুবুদ্দিন বখতিয়ার কাকি কিতাবর মাঝে লেখের দে, যা ফাওনা আছিল মোহরানা বিয়াগ্গিন আদায় গরিয়েরে বিবি ইবারে তিন তালাক দি ফেলাইয়্যি। তোঁয়ার হারনে আজিয়া আঁই নবীর উপরে তিন রাইত ফইয্যন্ত দরুদ শরীফ ফড়ি ন ফারি দি। ও মহিলা, আঁত্তু তোঁয়ারে দরহার নাই। এন হইয়েরে তালাক দি ফেলাইয়্যে। অনেক বছর ফইয্যন্ত শাদি ন গরে, লাস্টে যাইয়েরে আবার শাদি গইজ্যে দে। আঁর কুতুবুদ্দিন বখতিয়ার কাকি এদিন অইতে লই আবার দরুদ শরীফ ফরা আরম্ভ গইজ্যে দে। আঁর নবী কবুল গইজ্যে, আল্লাহ ইবারে কবুল গইজ্যে। ইবা যখন দুনিয়াত্তুন বিদায় লর, মাওলানা আবু সাঈদরে ডাক দিয়ে, ও মাওলানা আবু সাঈদ, আঁই তো দুনিয়াত্তুন যাইয়ুম গই, আঁর জানাজার নামাজসান ফরাইবা দে উগ্গুয়া ভালা ইমাম চাইয়েরে। হুজুর, ইমাম হন্নু? হদে ইমাম ইবা হন্ডিল্লা হইত্তারন নি, যে ইমামর ভিতরে তিন্নান গুণ থাকিবো। এক নাম্বার উম্মতি, ইবা হনোদিন হারাম না হায়। কি না হাদে? ইবা হনোদিন হারাম ভক্ষণ ন গরে। হারাম না হাদে, হদে এন্ডিল্লা ইমাম ইবারে। দুই নাম্বার উম্মতি, যে ইমাম সাবে, যে মুলই সাবে আসরের সুন্নত তরক ন গরে। আসরের সুন্নত তরক ন গরে। আসরের সুন্নত ইবা কি সুন্নতে মুআক্কাদা নাকি সুন্নতে জায়েদা? সুন্নতে জায়েদা। ও মা, ইবারে ফইয্যন্ত আল্লাহর ওলি অলে হদিন গুরুত্ব দিয়ে চান, ফরো না, সুবহানাল্লাহ। আঁরাত্তু মুহাব্বত গরি নামাজ ফরানর দরকার আছে নাকি? ও আঁর মুরব্বি বাফঅল, পর্দানশীন মা খালা মা বইনঅল, উগ্গুয়া ফোয়া হেফজখানাত দঅন গই, মাদ্রাসাত দঅন গই। ফোয়া যদি ছউও থাকে, 10ও থাকে, বিয়াগ্গুনরে মাদ্রাসাত দিবার লাই ন হইর, হারন কিয়া? আঁরাত্তুন ডাক্তারও দরকার আছে না নাকি নাই? ইঞ্জিনিয়ারও লাইবো নাকি ন লাইবো? ব্যারিস্টারও লাইবো নাকি ন লাইবো? আঁরাত্তুন বিয়াগ্গিনর দরকার আছে, এত্তুন অন্তত উগ্গুয়া ফোয়া অইলেও মাদ্রাসার মাঝে ভর্তি গরাই দঅন। এই ফোয়াইবা যখন হাফেজ বনিবো, আলেম বনিবো, আল্লামা মুখতার আহমদর মতো বিশ্ববিখ্যাত আলেম অল, উলামায়ে কেরাম যারা আহলে সুন্নত ওয়াল জামাতর মাঝে আছিল দে, দুনিয়াত্তুন বিদায় লইয়ে দে, আজিয়া অনরা মাহফিল ফরাইতে লাইগ্গন দে, 12তম মাহফিল, অনরা বিয়াগ্গুনে হাইনতে লাইগ্গন দে, হুজুর তানার হতা হই হই। ও ভাই অল, এন্ডিল্লা যখন অনর ঘরর মাঝে হক্কানি উগ্গুয়া আলেম উডিবো, এই ফোয়াইবা জগতরে ফঁর গরিবো, মা বাফর চেয়ারারে ফঁর গরিবো, মা বাফর কলিজারে শীতল গরিবো। ও বাবা, যখন দুনিয়াত্তুন বিদায় লইবন, এই ফোয়াইবা মার লাশ ইবা সামনে লই, বাফর লাশ ইবা সামনে লইয়েরে, চারগুয়া তকবির দি, জানাজার নামাজসান ফরাই, কবরর মাঝে শুয়াই দিবো দে, আনোয়ারার আত্মীয় স্বজন বিয়াগ্গুন কবরস্থানত্তুন চলি আইবো, কিন্তু ফোয়াইবা কবরর ফারত বই বইয়েরে হাঁদের, ও আল্লাহ, আঁর মুহাব্বতর মা কষ্টর উপর কষ্ট সইজ্য গরি গরি আঁই ফুতরে দুনিয়া দেহাইয়্যে, 2 বছর ফইয্যন্ত বুকের দুধ পান গরাইয়্যে। আঁর মা ফুইস মাঘর শীতর মাঝে রাতিয়া আঁরে বুকত বাজাই ঘুম গিয়ে দে। আঁই ফুতে যখন প্রস্রাব গরি দিলাম, ওই ভিজা বিছানার মাঝে আঁর মা শুইয়েরে আঁই ফুতরে শুকনা বিছানাত রাখি, এন্দিয়ে যখন প্রস্রাব গরি দিলাম, আঁর মা জানে আঁরে সারা রাত বুকত লই রাতিবা খতম গরি দিয়ে দে। ও মুহাব্বতর মা বাপ, আজিয়া দুনিয়া ছাড়িয়েরে কবরর মাঝে শুই রইয়ন দে। এই ফোয়াইবা কবরর ফারত বই বই চোগর কুনদি ফানি ছাড়ি দিয়েরে হদ্দে, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। আল্লাহ, আঁর মা বাফে রাতিয়া গরমর মাঝে উগ্গুয়া টিকটিকি লড়িলে ফইয্যন্ত ডরাইতো দে। আঁর মা রাতিয়া ফাকঘরর মাঝে হাইল্লা কেন যাইতো, ও ফুত আর ফরাইয়ো না, এন হইতো দে। আঁর মা ইবারে কেনগরি অন্ধকার কবরর মাঝে রাখি, বাঁশ বাগানর মাঝে ফেলি রাখি, আঁই ফোয়া কেনগরি ঘরত যাইয়ুম গই? আঁর বাফরে ছাড়া কিভাবে ঘর ইয়ানর মাঝে বসবাস গইজ্জুম? আঁর বাফর স্মৃতি বিয়াগ্গিন ঘর ইয়ানত দেহা যাদ্দে। হত সুন্দর গরি একখানি ভিডা জুড়াই দিয়ে দে, চতুর্দিকে বাউন্ডারি দিয়ে দে, এত লক্ষ লক্ষ টিয়া খরচ গরি ঘর বান্দিয়েরে, ভিতরে বাইরে টাইলস গরি দিয়ে, উডানত ফইয্যন্ত টাইলস বোয়াই দিয়ে দে। আজিয়া ঘর ইয়ানত ঢুকিলে বাফর চেয়ারা দেহা ন যার, মার নুরানি চেয়ারা দেহা ন যার। ও সন্তান, এন্ডিল্লা মা বাফর ঘরর মাঝে বসবাস গইত্তে লাইগ্গো দে, এই রকম অন্তর ইয়ান ফাতরর নান কেনে শক্ত গিয়ে দে, মার হতা কেনে মনত ন ফরের, বাফর হতা কেনে মনত ন ফরের দে? নেককার ফুজ্জি অল, যারা আলেম বইন্যি, এই রকম মাহফিল শেষ গরিয়েরে রাতিয়া যখন ঘরত যাইবো, বালিশর মাঝে মাথা রাখিলে মা বাপ দুনোজনর চেহারা দুনিয়া চোগর মাঝে ভাসি উঠে। ও মা বাপ, আজিয়া হড়ে ফরি রইয়ো দে, না হাইয়েরে হাবাইয়ো দে মা, ন ফরি ফরাইয়ো দে মা বাপ। এদিল্লে হোলর মাঝে বোয়াই বোয়াই, কাটাগিন বাছি বাছি মাছিরে আঁরা ফুতলরে হাবাইয়ে দে, হাড্ডিগিন বাছি বাছি গোস্তগিন হাবাইয়ে দে। এই রকম মা বাপে আঁরা ফুজ্জি অলরে সুখ সাগরর মাঝে ভাসাই দি, মসজিদ বিড়ার মাঝে শুই রইয়্যি, ফইর ফারর মাঝে শুই রইয়্যি, দিঘির ফারর মাঝে শুই রইয়্যি, বাঁশ বাগানর মাঝে ফরি রইয়্যি। ও মা জানল, উগ্গো ফোয়া যদি হাফেজ বানাইয়ন দি অয়, আলেম বানাইয়ন দি অয়, ইবে নামাজ ফরি ফরি, এবাদত গরি গরিয়েরে, দুইয়ান হাত তুলি দিয়েরে হইবো দে, আল্লাহ, আঁর মারে মাফ গরি দঅ, আঁর বাফরে মাফ গরি দঅ। এদিল্লে ফুজ্জি অলে যখন দোয়া গরিবো, আঁর নুরুন নবী হদ্দে, إن الله عز وجل ليرفع الدرجة للعبد الصالح في الجنة। আল্লাহ হদ্দে, ফেরেশতা, আঁর বান্দা ইবে আনোয়ারার জমিনর মাঝে, মসজিদর কোনার মাঝে বই বই কান্দের দে। ও ফেরেশতা, আঁর বান্দা ইবে কি হদ্দে চঅ না। ও আল্লাহ, মার লাই বলি দোয়া গরের, বাফর লাই দোয়া গরের, মুহাব্বতর চাচার লাই দোয়া গরের, মুহাব্বতর ফুয়াইন্দর লাই দোয়া গরের, দাদা দাদি, নানা নানির লাই দোয়া গরের দে। ও ফেরেশতারে, এদিল্লে নেককার সন্তান যখন দুনিয়ার জমিনর মাঝে রাখি গিয়ে, আঁই খোদা ইবার মা বাফরে মাফ গরি দিলাম, কবরর ভিতরে দরজাতরে বুলন্দ গরি দিলাম, আরো বেশি সম্মান পজিশন আঁর বান্দাগুনরে বাড়াই দিলাম। ডঁর গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া جو سدرہ منتہیٰ جبریل میکائیل و سدرہ مبتدا پیارے نبی کا۔ সালাতুন ইয়া আল্লাহ আঁরারে কবুল গরক, বড় গরি আমিন। তো আঁরা যহন মা বাফর খেদমত গইজ্জুম, ভালা হাজ গইজ্জুম, আঁর নবীরে মুহাব্বত যহন গইজ্জুম, আল্লাহ বান্দার ফক্কে আছে না নাকি নাই? আল্লাহ হদ্দে, أليس الله بكاف عبده؟ আমি আল্লাহ কি তোমার জন্য যথেষ্ট নয়? তো আল্লাহ যহন বান্দারে দয়া গরিবো, রহমত গরিবো, আর হনো ডর আছে না? স্বামী স্ত্রী দুনোজন যারগই দে হাল ফারাইয়েরে নৌকার মাঝে উঠি। অর্ধেক গিয়ে দেহা যার এনে বাতাস শুরু অইয়ে দে, সাগরর মাঝে তরঙ্গ মারে, নৌকা ইয়ান ফইল্লা টলমল গরে, ফরি যাইতো চার। বিবিয়ে হাঁদের, চিৎকার মারের, স্বামীত্তুন হাঁদানিও নাই, চেয়ারাও হালা ন গরে, শুধু উষ্ঠ দুনো লারি লারি কি জানি হর। বউয়ে হদ্দে, স্বামী, এহন ডুবি যাইবোই নৌকা। আঁই এনগরি হাঁদির, আল্লারে ডাকির। অনে আইজো ফইয্যন্ত হনো চোগত ফানি নাই, হাঁদানি নাই, চেয়ারা মুলিন ন গরন। শুধু উষ্ঠ দুনো লারি লারি তাইলে অইবো না? এন হইয়েরে স্বামীয়ে হদ্দে, কেন লাগেদ্দে? হদ্দে, আঁত্তুন বেশি ডর লাগেদ্দে, ভয় লাগেদ্দে। হদ্দে, আল্লাহ আছে, আল্লাহ রহমত গরিবো। তো আল্লাহ রহমত গরিবো, তো আঁর মতো গরি হাঁদি হাঁদি আল্লারে ডাকন না। এন হইয়েরে স্বামীয়ে এনে ফেজত্তুন ছুরি বাইর গরি, তলোয়ার বাইর গরি, বিবির গর্দনা বেড়া ধরি। এডে নৌকা টইল্লার, এহন ডুবি যাইবোই, অনে আবার আঁর গর্দনার মাঝে ছুরি কেল্লা ধরিবা? এহন মারি ফেলি, এহন ন মাতিবা। এন হইয়েরে স্বামীর ইক্কে চাই রই। আতিক্কে বিবির হাঁদানি আছিল দে, হাঁদানি বন্ধ অই গিয়ে, আঁসি উঠি। স্বামীয়ে হদ্দে, আঁসের কা আবার? ও স্বামী, অনে যে আঁরে সাগরর মাঝখানে গর্দনার উঅদ্দি ধরিগন দে তরবারি, আঁই অনর ইক্কে চাইয়েরে আঁত্তুন আঁসানি আইস্যে দে কিয়ল্লা হইত ফারন নি? অনে তো আঁরে বেশি মুহাব্বত গরন, আঁরে বেশি বেশি ভালোবাসন। 20 বছর, 40 বছর ফইয্যন্ত দামি দামি হঁসুর কিনি কিনি আঁরে ফরিধান গরাইতা লাইগ্যন দে। বাজারর মাঝে যিবা বাছা মাছ, বাছা মাছ ইবা কিনিয়েরে আঁরে হাবাইতা লাইগ্যন। ও স্বামী, অনে যে আঁরে ছুরিয়ান ধরিগন দে, আঁর বিশ্বাস, অনে হনোদিন আঁরে মারি ন ফারিবন, অনে আঁরে ন মারিবন, অনে আঁরে মুহাব্বত গরন দে, ইয়ান আঁই জানি, এতাল্লাই আঁই ন হাঁদিয়েরে আঁসিদ্দি। বড় গরি হন সুবহানাল্লাহ। স্বামীয়ে হদ্দে, ইয়া বুইজ্জো নি তইলে? তইলে আঁই তোঁয়ারে মহব্বত গরি দে তুঁই জানো? হয় জি। তইলে আঁই তোঁয়ারে ন মারিগম, এতাল্লাই তুঁই আঁইস্তা লাইগ্যো দে? হয় জি, আঁত্তুন উল্টা আঁসানি আইগিয়ে। আঁর জামাই আঁরে এনগরি দেইত্তারে, আঁর জামাই কেল্লা আঁরে তরবারি দিয়েরে হাডি ফেলাইবো। ও বিবি, আঁরা দুনোজন হনোদিন নামাজ তরক ন গরি, রোজা তরক ন গরি। আঁরা হনোদিন বেফর্দা ন চলি। আঁরা স্বামী স্ত্রী দুনোজন আল্লাহর হুকুম মানি চল্লি, আল্লাহর এবাদত গরি। আল্লাহ তো আঁরারে দেইত ফারে, আল্লাহ তো আঁরারে মুহাব্বত গরে। আজিয়া সাগরর মাঝখানে বিফদত ফরিগো দে, ন হাইন্দো, ন হাইন্দো। আঁই যেন গরি ওষ্ঠ দুনো লাড়ি লাড়ি আল্লাহরে ডাকির, চিয়ারা দুমুলিন গরা ফইত্তো নয়। আঁর খোদা আঁরারে ন মারিবো, আঁরারে বাঁচাই লইবো। আজিয়া আঁই তোঁয়ার গর্দানার মাঝে ছুরি ধরগি দি, তুঁই হইতে লাইগ্যো দে, ও স্বামী, তুঁই আঁরে দেইত্তারো, এতাল্লাই আঁসিদ্দে এরি, অনে আঁরে হনোদিন মারিত ন ফারিবন। ও বিবি, আঁই ন হাঁদিয়েরে কিয়ল্লা বই থাক্কি দে হইত্তারন নি? আঁই জানি দে আঁর খোদা আঁরে দেইত ফারে, আল্লাহ আঁরে বেশি মুহাব্বত গরে, আল্লাহ পাক রব্বুল আলামিন বান্দারে ফরীক্ষা গরে দে এরি, অবশ্যই আল্লাহ আঁরারে বাঁচাই লইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। মারহাবা ইয়া। জলওয়াগর হোঁ ইয়া ইমামাল মুরসালিন, জলওয়াগর হোঁ রহমাতাল লিল আলামিন। মারহাবা ইয়া। আল্লাহ বান্দারে হেফাজত গরিবো নাকি ন গরিবো? মজজুব আল্লাহর ওলি। বর্ষা হালে ঘরত্তুন বাইরে আঁড়ি আঁড়ি যার। ঠেঙর মাঝে স্যান্ডেল আছে দে, ইনো ফাড়া মিক্কা ন বা। হঁসুরও বড় সুন্দর দেখা ন যায়। এনে যাদ্দে আঁড়ি আঁড়ি যাইতে যাইতে বাজারর ভিতরে ঢুইক্কে মজজুব আল্লাহর ওলি। দেখনর মাঝে ফোঁয়ালর মতো দেখা যায়। এন্ডিল্লা ফোঁয়ালর মতো দেখা যাইলেও উনর লইও বেয়াদবি ন গরিবন, হনোদিন ইতারার দিলর মাঝে আঘাত ন দিবন। মৌলানা রুমি রহমতুল্লাহ আলাইহি হদ্দে, বেয়াদব হারগিজ নবাশি বা মলং, হাস্তে উ দরিয়ায়ে ওয়াহাদাত রা নহং। হদ্দে ইয়া, ফোঁয়ালর মতো দেইখতে লাইগ্যো দে, ইতারার লই হনোদিন বেয়াদবি ন গরিস। হুজুর, কেন, কেন? হাস্তে উ, হাস্তে উ মানে ও হে, দরিয়ায়ে ওয়াহাদাত রা নহং। অবা, সাগরর মাঝে হদুন কুমির আছে না নাকি নাই? হদে সাগরর মাঝে কুমির আছে দে। এই কুমির যেমন সাগরর মাঝে হনো প্রাণীরে ন ডরায়, নির্ভয়ে, অকুতোভয়ে গোটা সমুদ্রর মাঝে দুঁরে বেড়ায়, ভ্রমণ গরে। আল্লাহর জমিনর মাঝে কিছু মজজুব আল্লাহর বান্দা আছে দে, ইতারা দুনিয়ার হনো মানুষরে ন ডরায়, আল্লাহর ওয়াহাদানিয়তর সাগরর মাঝে এন গরি বেড়া দে, ইতারারে ফোঁয়াল মনে ন গইজ্জো, দলা ন মাইজ্জো, ইতারার লই বেয়াদবি ন গরিবা, ফাইল্লে কিনি কিছু হাবাইয়েরে দোয়া লইবার লাই চেষ্টা গরিবা। বড় গরি হঅ, সুবহানাল্লাহ। নবী হদ্দে, রুব্বা আশআসা মাদফুইন বিল আবওয়াবি, লাউ আকসামা আলাল্লাহি লা আবাররাহু। ও উম্মত, তোঁয়ার ঘরর দুয়ারর মাঝে চাইয়ো, মানুষ আইত ফারে। ইতারারে গেটগেড়া মারিয়েরে, বকা দিয়েরে, ঘরর দুয়ারত্তুন তাড়াহুড়া, ইতারারে তাড়ানি দঅ, দুঁরানি দঅ। হদ্দে ইতারা যদি আল্লাহর কসম দিয়েরে কিছু হয়, ইয়ান সাথে আল্লাহ ইয়ান কবুল গরি ফেলাইবো। এতল্লাই ইতারারে মহব্বত গরিবা। এই রকম মজজুব আল্লাহর ওলি বর্ষা হালে আতিক্কান রাস্তা দি আঁড়ি যার গই দে। ফাড়া মিক্কা স্যান্ডেল ফইজ্জে। এত্তুন কিছু কাদা উড়িয়েরে ইবার মাথাত ফরের, শরীরত ফরের। কিছু দূর যাওয়ানোর ফরে আল্লাহর উগ্গো বান্দা এক গ্লাস দুধ লইয়ে, এক গ্লাস কি লইয়ে দে? দুধ আনিয়েরে ইবার আতত দিয়ে। ওয়া, বাবা, এই দুই দিনে ফান গরন চলিয়া। এন হতে দেরি, ইবে বিসমিল্লাহ হইয়েরে দুধগিন তিন নিঃশ্বাসে ফান গইজ্জে। হ নিঃশ্বাসে? তিন নিঃশ্বাসে ফান গরিয়েরে আলহামদুলিল্লাহ হই গেলাস দি ফেলাই সামনে যার। আর হদ্দুর যঅনর ফরে একজন পুরুষ, একজন মহিলা, দুনোজনে মিলিয়েরে একবার ওপেন সরাসরি মার্কেটত, বাজারর মাঝে রাস্তার পাশে থিয়াই থিয়াই হতা হর। বেফর্দা হদুন চলেদে আছে না নাকি নাই? আঁর নবী হদ্দে, মেরাজর রজনীতে জাহান্নামর ভিতরে বেশিরভাগ মাইয়াফুয়া দেখিলাম। নবী রে নবী, আঁরা মাইয়াফুয়া অলে কি অফরাধ গইজ্জি দে? জাহান্নামর ভিতরে আঁরা মাইয়াফুয়া কিয়াল্লা জ্বলি দে কিনি হন না? আঁর নবী হদ্দে, তোঁয়ারাত্তুন বেশি দুইয়ান দোষ আছে। এক নাম্বারর মাঝে তোঁয়ারা মানুষ অলরে বেশি লানত দঅ, গজব দঅ। দুই নাম্বারর মাঝে স্বামীর নাফরমানি গর। বড় গরি হঅ, নাউজুবিল্লাহ। মা খালা মা বইনঅল, আঁই জিবে দে যে এক্কা গোসালো গরি দি। আঁর মা খালা মা বইনঅলরে আল্লায় পর্দা সহকারে জীবন যাপন গরিত্তার তৌফিক দান করুক, জোরে বলি আমিন। দুনোজনে হতা হর। ও মজজুব আল্লাহর ওলি আঁডি যার গই দে, ইবে ফাড়া স্যান্ডেলত্তুন এন অল্ফ গরি ফুটা কাদা যাইয়েরে মহিলা ইবার চেয়ারাত ফইজ্জে। পুরুষ ইবা রাগান্বিত অই গিয়ে। যাইয়েরে এন ইবারে ধরি ফেলাইয়ে। হঅ, চোগে হম দেখো ফাল্লা। ন দেখো, এডে আঁর বান্ধবী যিবা আছে, ইবার চেয়ারার মাঝে তোঁয়ার ঠেঙত্তুন জুতাত্তুন উডিয়েরে কাদা ফরিগিয়ে দে। চাই রই, ঠাস গরি মারি দিয়ে থাপ্পড়। ইবা সোয়ার ইবা হাইয়েরে উঅর মিক্কা চাই রই। হদ্দে, ও খুদা, অনে এদিক্কা ফারন দে। 2-3 মিনিট আগদি আঁরে দুধ ফান গরাইয়ন। এনে 2-3 মিনিট ন যাতে আবার সোয়ারও হাবাইয়ন। ও খুদা, অনে চাইলে এন্ডিল্লা ফারন দে না। ইয়ান হইয়েরে ইবা আঁডি আঁডি যার গই। এনে মুহূর্তের ভিতরে ওই পুরুষ যিবা হুজুরর লই বেয়াদবি গইজ্জে, ইবার শরীরর মাঝে লড়জা শুরু অইয়ে, ইবা হাডা কুরুন্নান ধরফরার জমিনর মাঝে ফরি গিয়ে গই। মাথার চুল বিয়াগ্গিন ঝরি গিয়ে গই। ইয়ানদি ধরফরাইতে ধরফরাইতে ইবা দুনিয়াত্তুন ধ্বংস অই যহন মরি গিয়ে, ওই এলাকার বাজারর আশেপাশে মানুষ অলে দুঁরি দুঁরি আইস্যে, মজজুব আল্লাহর ওলিরে ধরি ফেলাইয়ে। ওয়া, তুঁই তো উম্মতে মুহাম্মদী ন না? হদ্দে জি, নবীর উম্মত তো। আঁর নবী হনদিন মানুষল্লাই বদদোয়া ন গরে। তুঁই ইবাল্লাই কিয়াল্লা বদদোয়া গরিলা? ইয়া তুঁই বদদোয়া গইজ্জো দে, ইবা এই মুহূর্তে ধ্বংস অই গিয়ে গই। হদ্দে, আঁই তো বদদোয়া ন গরি। তোঁয়ার ইবা থাপ্পড় মাইরগে দে তাল্লাই তোঁয়ার বদদোয়ায়ে ইবার উঅর গজব ইয়ান আইস্যে দে। ও ভাই, আঁই বদদোয়া দিয়ি দে ন। হদ্দে, তুঁই কি হইয়ো দে? আঁই রাস্তা দি আঁডি আই যাইর গই। আঁর স্যান্ডেলত্তুন যাই মহিলা ইবার গার মাঝে অল্ফ গরিয়েরে কাদা ফরিগিয়ে দে। এই পুরুষ ইবা সইজ্য গরি ন ফারে, আঁরে চড় মারি দিয়ে, থাপ্পড় মারি দিয়ে। আল্লাহরে হইলাম দে, খুদা, কিছুক্ষণ আগে দুধ ফান গরাইয়ন, কিছুক্ষণ ফরে আরেকজনত্তুন সোয়ার হাবাইয়ন। ও খুদা, অনে এন্ডিল্লা ফারন দে না? শুধু এদ্দুর হইয়ি দে, আল্লায়ে বিচার গরি ফেলাইয়ে। হদ্দে, কেনে গরিলো, কিয়াল্লা গরিগিয়ে দে হইত্তারন নি? আঁই আঁডি যাইবর টাইমত মহিলা ইবার গার মাঝে যহন কাদা ফরিগিয়ে, ফুট ফরিগিয়ে, মহিলা ইবারে দেইত ফারে দে মরদ ফোয়া ইবা, এতাল্লাই মরদ ফোয়া ইবা সইজ্য গরি ন ফারে। আঁর মুহাব্বতর মানুষর গাত কিয়াল্লা তোর শরীরত্তুন কাদা আইয়েরে ফইজ্জে, এতাল্লা আঁরে মারিয়েরে প্রতিশোধ লইয়ে দে। কিন্তু আঁরে দেইত ফারে দে উগ্গা আঁর খুদা আছে দে, আল্লাহ ইবা সইজ্য গরি ন ফারে। ও বান্দা, তুই মহিলা ইবারে দেইত ফারস দে, আজি আঁর বান্দা ইবারে আঘাত গইজ্জস দে, আঁর বান্দা ইবারে আঁই খুদা বেশি দেইত ফারি, আঁই খুদা বেশি মুহাব্বত গরি। আল্লাহ যহন আঁরে দেইত ফারে, আঁর ফক্কত্তুন আঁর খুদা ইবারে ধ্বংস গরি দিয়ে দে। বড় গরি হঅ, সুবহানাল্লাহ।